នៅក្នុងសន្និសិទកសែតធ្វើតេស្តទឹកខ្មៅចលក់ម្លាមដៃកាលពីថ្ងៃទី17ខែកក្កដានេះសមាជិកកោជបលោកហែលសរ៉ាត់ប្រកាសនៅតាមការិយាល័យបោះឆ្នោតនិងរដ្ឋសន្និសិទឆ្នោតនីមួយៗថាកោជបនឹងដាក់កម្លាំងសន្តិសុខការពារចំនួន3នាក់ប៉ុន្តែកងកម្លាំងនោះអាចកាន់អាវុធវែងបានមួយដើមគត់ដែលមានគ្រប់យ៉ាងដែលមានគ្រប់យ៉ាងច្រើន30គ្រាប់ប៉ុណ្ណោះ លោកហែលសរ៉ាត់បន្តថាភ្នាក់ងារសន្តិសុខ3នាក់ដែលការពារការិយាល័យបោះឆ្នោតនិងរដ្ឋសន្លឹកឆ្នោតនីមួយៗត្រូវស្លៀកពាក់ឯកសណ្ឋានកងកម្លាំងឲ្យបានត្រឹមត្រូវនិងត្រូវពាក់ប្រឡងដៃសន្តិសុខរបស់កោជបរហូតដល់ចប់ភារកិច្ចលោកបន្តថាភ្នាក់ងារសន្តិសុខបោះឆ្នោតមានភារកិច្ចការពារសន្តិសុខសណ្ដាប់ធ្នាប់កុំឲ្យមានការរំខានការអុកឡុកការបំផិតបំភ័យនិងការគំរាមកំហែងឬក៏ហេតុការផ្សេងៗដែលអាចកើតឡើងបានហើយអាចហើហាមឃា
ពីបរិវេណខាងក្នុងនៃការិយាល័យបោះឆ្នោតនិងរាប់សន្លឹកឆ្នោតដែលមានចម្ងាយយ៉ាងតិចក៏15ម៉ែត្រពីការិយាល័យនោះដោយមិនចាំបាច់ប្រើអាវុធ រីឯភ្នាក់ងារសន្តិសុខចំនួន2អ្នកផ្សេងទៀតត្រូវចល័តជុំវិញបរិវេណការិយាល័យបោះឆ្នោតនិងរាប់សន្លឹកឆ្នោតនៅក្នុងចម្ងាយ200ម៉ែត្រឬស្ថិតនៅក្នុងស្ថានភាពជាក់ស្ដែងនៃបរិវេណខាងក្រៅនៃការិយាល័យបោះឆ្នោតនិងរាប់សន្លឹកឆ្នោតនីមួយៗអាចប្រើប្រាស់អាវុធវែងមួយដើមដែលមានគ្រាប់យ៉ាងច្រើន30គ្រាប់នៅក្នុងការិយាល័យបោះឆ្នោតនិងរាប់សន្លឹកឆ្នោតច្រើនប្រមូលផ្ដុំក្នុងបរិវេណឬក៏អាគារតែមួយសមាជិកកោ
នៅក្នុងមួយការិយាល័យនោះឡើយ ក៏ជាបបរៀបចំការការពារសន្តិសុខសុវត្ថិភាពនិងសន្តិភាពក្នុងសម្រាប់ការបោះឆ្នោតក្នុងគូកងងសម្រាប់បានគុំដៅសំខាន់មួយចំនួនដូចជាការបង្ការការទប់ស្កាត់និងការប្រយុទ្ធប្រឆាំងរបបប្រល័យពូជពលការប៉ុនប៉ងបំផ្លិចបំផ្លាញឬធ្វើឲ្យរាំងស្ទះដល់ដំណើរការរៀបចំការបោះឆ្នោតតាមគ្រប់រូបភាពធានាបាននូវបរិយាកាសនយោបាយស្ងប់ស្ងាត់ អាជីវកម្មដើម្បីឱកាសបោះឆ្នោតប្រកបទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌តាមគោលការណ៍លទ្ធិប្រជាធិបតេយ្យប្រកបដោយសុវត្ថិភាពគ្មានការបំរាមកំហែងការបំផិតបំភ័យនិងអំពើហិង្សាផ្ដល់នូវសេវាសន្តិសុខជួនប្រជាពលរដ្ឋដែលមានសិទ្ធិបោះឆ្នោតតំណាងឬភ្នាក់ងារនិងបច្ចុប្បន្នគណៈបកនយោបាយឈ្មោះបោះឆ្នោតនិងអ្នកសង្កេតការណ៍ជាតិនិងអន្តរជាតិ បាកាពីបោះឆ្នោតក្រុមប្រឹក្សាគុំសង្កាត់ឆ្នាំ2017កន្លងទៅនេះគឺកោជបក៏បានដាក់ពង្រាយកងកម្លាំងការពារការិយាល័យបោះឆ្នោតនិងរាប់សន្លឹកឆ្នោតបែបនេះដែរក៏ប៉ុន្តែមានការបារម្ភពីប្រជាពលរដ្ឋថាការដាក់កងកម្លាំងច្រើនពេកអាចធ្វើឲ្យអ្នកបោះឆ្នោតមានការភិតភ័យស្របពេលដែលការបោះឆ្នោតកាលពីឆ្នាំ2013រដ្ឋាភិបាលបានចល័តទ័ពរត់ក្រោះនិងរត់ពាសដែកយ៉ាងច្រើនពាសពេញក្រុងភ្នំពេញ លោកអ្នកនាងម្ចាស់ឆ្នោតជាទីមេត្រីមជ្ឈដ្ឋានអ្នកនាងកំពុងតែរងចាំមើលថាតើចំនួនពលរដ្ឋដែលចេញទៅបោះឆ្នោតអាណត្តិនេះមានកម្រិតប៉ុណ្ណាបើគណៈបកប្រឆាំងដល់ធំជាងគេត្រូវបានលោកហ៊ុនសែនរុញចេញពីសង្វៀនប្រកួតបាត់ទៅហើយនោះតើឬក៏មិនទៅភ័យឬក៏មិនភ័យជាការស្ទង់មតិខ្លីមួយរបស់អាស៊ីសេរីតាមរយៈបណ្ដាញសង្គម Facebook ដើម្បីស្ទាបស្ទង់ជំហរពលរដ្ឋដែលមានឈ្មោះបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះ ជុំវិញការសម្រេចចិត្តចេញទៅបោះឆ្នោតឬក៏មិនទៅនិងការគម្រាមកំហែងផ្សេងៗដែលមានឥទ្ធិពលទៅលើការសម្រេចចិត្តសូមចូលរួមការស្ទង់មតិនេះដោយចូលទៅកាន់ទំព័រ Facebook www.facebook.com/ofa-cambodia ហើយចែកចាយបន្តទៅកាន់ពលរដ្ឋដែលមានឈ្មោះបោះឆ្នោតដទៃទៀតសូមអរគុណ បាទលោកអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងរាត្រីនេះដែរគឺនៅក្នុងកម្មវិធីអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីយើងនឹងផ្ដោតទៅលើប្រធានបទមួយថាតើភ័ស្តុតាងប្រភេទណាទើបមានការស៊ើបអង្កេតអ្នករីឆ្កាសាធារណៈនៅក្នុងករណីសង្ស័យនឹងការប្រព្រឹត្តអំពើពុករលួយនៅក្នុងវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីយប់នេះនឹងគឺយើងមានវាគ្មិនពីររូបគឺលោកបណ្ឌិតឡាំបង្ហាញនិងលោកបណ្ឌិតហៀងរិទ្ធីហើយបើសិនជាលោកអ្នកនាងចង់ប
ដើម្បីឲ្យយើងខ្ញុំតាក់ទងទៅលោកអ្នកនាងវិញក្នុងពេលកំពុងតែផ្សាយផ្ទាល់នេះបាទសូមអរគុណ
បាទលោកអ្នកស្ដាប់ជាទីមេត្រីគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតឬហៅកាត់តកោជបនៅថ្ងៃអង្គារនេះបានធ្វើសន្និសីទបង្ហាញពីគុណភាពទឹកខ្មៅចលក់ដៃដែលទិញពីប្រទេសឥណ្ឌាសម្រាប់បម្រើឲ្យការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនៅថ្ងៃទី29ខែកក្កដាខាងមុខកោជបនឹងតំណាងគណៈបកដែលបានចូលរួមធ្វើតេស្តចលក់ទឹកខ្មៅនឹងសុទ្ធតែអះអាងថាទឹកខ្មៅនោះមានប្រសិទ្ធភាពខ្ពស់មិនអាចលុបជ្រះបានទេពីរដ្ឋធានី Washington លោកមានរដ្ឋមានសេចក្តីរាយការណ៍ជំវិញព័ត៌មាននេះក្រុមជំនាញបច្ចេកទេសនៃគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតនិងអគ្គលេខាធិការកោជបលោកទេមនីថាបានធ្វើសេចក្តីសន្និដ្ឋានថាទឹកខ្មៅចលក់ដៃដែលកោជបបានទិញពីប្រទេសឥណ្ឌាដើម្បីបម្រើការបោះឆ្នោតនេះពេលខាងមុខមានគុណភាពល្អដោយទឹកខ្មៅដែលកោជបបានប្រើប្រាស់សម្រាប់ការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់នៅអាណត្តិទី4កាលពីឆ្នាំ2017ដែរនឹងតាមការសាកល្បងរបស់យើងនឹងតាមរូបមន្តដែលយើងទិញមកគឺទឹកខ្មៅនេះមានគុណភាពតែរសាគុណភាពដូចគ្នាក្នុងការបោះឆ្នោតគុំសង្កាត់ការសន្និដ្ឋាននេះគឺក្រោយពេលដែលកោជបបានធ្វើសន្និសីទបង្ហាញនៅគុណភាពទឹកថ្នាំចលក់ដៃដល់ភាគីពាក់ព័ន្ធនៅព្រឹកថ្ងៃទី17ខែកក្កដានៅសាលប្រជុំនៃក្រសួងមហាផ្ទៃទឹកខ្មៅចលក់ម្រាមដៃសម្រាប់បម្រើឲ្យការបោះឆ្នោតថ្ងៃទី29កក្កដាត្រូវបានកោជបអះអាងថាមានចំនួន 51,000 ដបក្នុងនោះមួយដបមានចំណុះ70មីលីលីត្រហើយមានសារធាតុប្រាក់នីត្រាត 25% សេចក្តីប្រកាសព័ត៌មានរបស់កោជបចេញផ្សាយនៅល្ងាចថ្ងៃទី17ខែកក្កដាឲ្យដឹងថាទឹកខ្មៅចំនួន 51,000 ដបត្រូវបានទិញពីក្រុមហ៊ុនរបស់ឥណ្ឌាមួយឈ្មោះ Misopans and Vanish Limited ដែលបានចំណាយថវិកាអស់ប្រមាណ$800,000កោជបអះអាងថាក្រុមហ៊ុននេះបានផលិតទឹកខ្មៅតាំងពីឆ្នាំ1938គឺស្ដេចនៅប្រទេសឥណ្ឌាជាអ្នកផ្ដួចផ្ដើមគំនិតក្នុងការផលិតហើយការប្រើប្រាស់ទឹកខ្មៅជលក់ម្រាមដៃលុបមិនជ្រះនេះមិនមែនប្រើតែក្នុងប្រទេសកម្ពុជានោះទេគឺមានប្រទេសជាច្រើនក៏បានប្រើដែរលោកទេមនិថាអះអាងថារដ្ឋាភិបាលឥណ្ឌាធ្លាប់បានឧបត្ថម្ភទឹកខ្មៅជលក់ដៃឲ្យដល់កោជបចំនួន2ដងគឺកាលពីឆ្នាំ2008និងឆ្នាំ2013ក៏ប៉ុន្តែសម្រាប់ការបោះឆ្នោតមុនឆ្នាំ2008កោជបតែងតែបានចំណាយថវិកានិងបញ្ជាទិញទឹកខ្មៅចលក់ដៃដោយផ្ទាល់ពីក្រុមហ៊ុនផលិតនៅប្រទេសឥណ្ឌាសេចក្តីប្រកាសព័ត៌មានរបស់កោជបឲ្យដឹងទៀតថាអ្នកដែលចូលរួមធ្វើតេស្តសាកល្បងទឹកខ្មៅមានមកពីតំណាងគណៈបកនយោបាយតំណាងក្រសួងមហាផ្ទៃក្រសួងព័ត៌មានក្រសួងទេសចរតំណាងស្ថានទូតចិនទីម៉ូហ្វីលីពីនតំណាងអង្គការមិនមែនរដ្ឋាភិបាលអ្នកសារព័ត៌មានជាតិនិងអន្តរជាតិសរុបប្រមាណ100នាក់ក្នុងនោះមនុស្សមួយចំនួនបាននាំគ្នាចលក់ម្រាមដៃនាងបន្ទាប់មកបានយកទៅលាងជាមួយទឹកធម្មតាសាប៊ូនិងថ្នាំលាបសក់ចំនួន5ប្រភេទដើម្បីអះអាងពីគុណភាពនៃទឹកខ្មៅចលក់ដៃថាពិតជាមិនអាចលាងជ្រះប្រាកដមែនតំណាងគណៈបកនយោបាយចំនួន2ដែលបានធ្វើតេស្តចលក់ម្រាមដៃទៅនឹងទឹកខ្មៅសាកល្បងនោះបានបង្ហាញចំណើចិត្តលើគុណភាពនៃទឹកខ្មៅនោះតំណាងគណៈបកប្រជាជនកម្ពុជាលោកចយតឹងនិងតំណាងគណៈបកពលិថ្មីលោកហៀងម៉ាស៊ីដែលបានចូលរួមចលក់ដៃធ្វើតេស្តសាកល្បងជាមួយកោជបអះអាងថាមានទំនុកចិត្តទៅលើទឹកថ្នាំចលក់ដៃនេះនិងមិនព្រួយភ័យពីការបន្លំលុបជ្រះឬបន្លំបោះឆ្នោតម្ដងទៀតនោះឡើយនៅមុនយុទ្ធនាការឃោសនាបោះឆ្នោត2ថ្ងៃគឺកាលពីថ្ងៃទី5ខែកក្កដាប្រធានគណៈបកប្រជាជនកម្ពុជាលោកហ៊ុនសែនបានលើកឡើងថាមានអ្នកបង្កើតពាក្យចចាមអារ៉ាមថាទឹកថ្នាំចលក់ដៃអាចបណ្តាលឲ្យស្លាប់ជាងនេះទៅទៀតលោកហ៊ុនសែនក៏បានប្រតិកម្មទៅនឹងអង្គការ Confrel ដែលបានរកឃើញថាកាលពី5ឆ្នាំមុនទឹកខ្មៅចលក់ដៃអាចលុបជ្រះខណៈដែលបញ្ជីបោះឆ្នោតកាលពីឆ្នាំ2013ត្រូវបានរកឃើញថាមានឈ្មោះស្ទួនជាច្រើន5ឆ្នាំមុនកាលពីថ្ងៃទី27ខែកក្កដាឆ្នាំ2013នៅក្នុងសន្និសីទកាសែតដែលរៀបចំឡើងដោយអង្គការគណៈកម្មាធិការដើម្បីការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌នៅកម្ពុជាហៅកាត់ថា Confrel បានបង្ហាញវីដេអូខ្លីពីអ្នកសង្កេតការណ៍របស់ខ្លួនដែលកោជបបានអនុញ្ញាតឲ្យចលក់ម្រាមដៃសាកល្បងកាលពីថ្ងៃទី26ខែកក្កដាឆ្នាំ2013ជាលទ្ធផលទឹកខ្មៅនោះគេអាចលុបចេញបានទាំងស្រុងក្នុងរយៈពេលដ៏ខ្លីប្រធានគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតនៅពេលនោះគឺលោកអឹមសុស្ដីនៅរសៀលថ្ងៃទី27ខែកក្កដាឆ្នាំ2013មុនថ្ងៃបោះឆ្នោតជាតិអាណត្តិទី5មួយថ្ងៃបានទទួលស្គាល់ថាទឹកខ្មៅដែលចលក់ម្រាមដៃកាលនោះគឺពិតជាអាចលុបជ្រះមែនយ៉ាងណាក៏ដោយលោកអឹមសុស្ដីអះអាងថាទោះលុបលែងជ្រះក៏មិនអាចបំបត្តិភ័ស្តុតាងឡើយព្រោះនៅសេសសល់ជាប់ចុងក្រចកជាដើម
ในยุคปฏิบัติองค์การ Netflix ลูกสามคนที่มีออซิสไรดังท่าสำหรับตึกนำจุลมรีมได้ได้โกโจโบมองหาในประเทศไทยตีดับปรำปีใครกะกระดาษนำปีปอนดับปรำใบนี้ลูกบ้านพูดแต่ดับตัวหนึ่งเหมือนอาลูกเลี้ยงเชื้อบ้านเปิดแมน อะไรเวียเลี้ยงอะไรเวียเป็นจับมาละมาอยู่ได้ยังมีคนเจ็บบ้างอะไรเลี้ยงอะไรเวีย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 เลี
ហើយការបោះឆ្នោតនោះថាជាការបោះឆ្នោតក្នុងក្របខ័ណ្ឌដែលរបបក្រុងភ្នំពេញធ្វើឡើងដើម្បីអាចឲ្យប្រធានគណៈបកប្រជាជនកម្ពុជាលោកហ៊ុនសែនអាចកាន់អំណាចជាបន្តទៅទៀតតែប៉ុណ្ណោះ បានលោកអ្នកស្ដាប់ជាទីមេត្រីលោកអ្នកនាងកំពុងតែស្ដាប់វិទ្យុអស៊ីសេរីផ្សាយផ្ទាល់ចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកបន្ទាប់បីជាបញ្ហាទឹកខ្មៅនេះត្រូវបានបំភ្លឺយ៉ាងណាក៏ដោយចុះសង្គមស៊ីវិលនិងអ្នកវិភាគបារម្ភអំពីការខ្វែងគំនិតយោបល់និងការមានចំនួនអំពីភាពមិនប្រក្រតីចំពោះដំណើរការបោះឆ្នោតនេះទាំងមូលជាពិសេសគឺលទ្ធផលបោះឆ្នោតនេះតែម្ដងដោយសារតែគណៈបកនយោបាយភាគច្រើន ខ្វះភ្នាក់ងារចូលរួមសង្កេតការបោះឆ្នោតដែលក្រុមធ្វើនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះនោះក្តីបារម្ភនេះគឺបន្ទាប់ពីកោជបប្រកាសទទួលស្គាល់ភ្នាក់ងារគណៈបកនយោបាយចិត្ត6000នាក់ឲ្យចូលរួមសង្កេតការបោះឆ្នោតក៏ប៉ុន្តែគណៈបកមួយចំនួនជាពិសេសគឺគណៈបកចំនួន6គ្មានភ្នាក់ងារសង្កេតការបោះឆ្នោតឡើយចំណែកឯគណៈបកខ្លះទៀតមានចំនួនដែរអ្នកសង្កេតការដែរក៏ប៉ុន្តែមានតិចតួចមែនទែនហើយគណៈបកដែលមានភ្នាក់ងារសង្ក
ពីព័ត៌មាននេះដូចតទៅថ្មីត្បិតភ្នាក់ងាររបស់បណ្ដាគណៈបកនយោបាយសម្រាប់សង្កេតការបោះឆ្នោតនាពេលខាងមុខមានតួនាទីសំខាន់បំផុតក្នុងការជួយជ្រោមជ្រែងឲ្យការបោះឆ្នោតមានតម្លាភាពសេរីនិងយុត្តិធម៌ក្តី ប៉ុន្តែគណៈបកនយោបាយដែលចូលរួមការបោះឆ្នោតអាណត្តិនេះភាគច្រើនខ្វះភ្នាក់ងារសង្កេតការជាច្រើនរហូតដល់គណៈបកខ្លះគ្មានភ្នាក់ងារសង្កេតការតែម្ដងសេចក្តីប្រកាសព័ត៌មានរបស់កោជបដែលអាស៊ីសេរីទទួលបាននៅថ្ងៃទី 7 ខែកក្កដាឲ្យដឹងថាកោជបបានទទួលស្គាល់ភ្នាក់ងារគណៈបកនយោបាយចំនួន7500នាក់ក្នុងនោះភ្នាក់ងារពេញសិទ្ធិមានចំនួនជាង5000នាក់និងភ្នាក់ងារបំរុងចរើនជាងគេសរុបចំនួនជាង14500នាក់បន្ទាប់មកគណៈបកហ៊ុនសែនចំនួនជាង11600នាក់គណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យមានចំនួនជាង10000នាក់គណៈបកខ្មែររួមរួមជាតិមានជាង4000នាក់គណៈបកប្រជាធិបតេយ្យមូលដ្ឋានមានចំនួនជិត400នាក់ ចំណែកគណៈបកសម្បុកឃុំសង្គមប្រជាធិបតេយ្យមានចំនួនជាង300នាក់គណៈបកក្រៅពីនេះមានភ្នាក់ងារចាប់ពីជាង100នាក់ចុះរហូតដល់5នាក់ចំណែកគណៈបកចំនួន6ទៀតមានគណៈបកពន្លឺថ្មីគណៈបកខ្មែរក្រៅគណៈបកខ្មែរសាធារណរដ្ឋគណៈបកខ្មែរឈប់ក្រគណៈបកធម្មាប្រជាធិបតេយ្យនិងគណៈបកឆន្ទៈខ្មែរមិនមានភ្នាក់ងារចូលរួមសង្កេតការណ៍នោះទេ អ្នកនាំពាក្យកោជបលោកហងពុទ្ធីឲ្យដឹងថាការដាក់ភ្នាក់ងារគណៈបកនយោបាយគឺអាស្រ័យទៅលើសិទ្ធិរបស់គណៈបកនីមួយៗដែលមានធនធាននិងលទ្ធភាពលោកអះអាងថាទោះបីជាគណៈបកមួយចំនួនមិនបានដាក់ភ្នាក់ងារនិងគណៈបកខ្លះទៀតបានដាក់ភ្នាក់ងារតិចតួចមិនគ្រប់ការិយាល័យក៏ដោយក៏មិនប៉ះពាល់ដល់ភាពត្រឹមត្រូវនៃការបោះឆ្នោតដែរ ម្យ៉ាងទៀតលោកយល់ឃើញថាប្រសិនបើគណៈបកទាំងអស់សុទ្ធតែដាក់ភ្នាក់ងារសង្កេតការដូចគ្នានោះអាចបណ្តាលឲ្យមានការបារម្ភអំពីភាពចង្អៀតណែននៅក្នុងការិយាល័យបោះឆ្នោតដែរ អញ្ចឹងมันមានបញ្ហាមិនធ្វើឲ្យប៉ះពាល់ដល់ភាពត្រឹមត្រូវនៃការបោះឆ្នោតមួយទៀតហើយមួយទៀតយើងអាចសម័យមើលថាគណៈបកជាចំនួន20ហើយបើការិយាល័យបោះឆ្នោតមួយដែលបន្ទុកបោះឆ្នោតដែលទុក30នាក់ហើយភ្នាក់ងាររបស់គណៈបកដែលទូអង្គសំខាន់ក្នុងការប្រកួតប្រជែងត្រូវចូលទៅ20នាក់ហើយមន្ត្រីការិយាល័យ5នាក់នៅក្នុងការិយាល័យមួយអញ្ចឹងវាឡើង23ហើយអ្នករបស់ឆ្នោតដែលធ្វើដំណើរចេញចូលហ្នឹងរង្វង់ជា5ទៀតអញ្ច
ចំពោះការបោះឆ្នោតនេះគឺក្រោយពេលដែលកោជបបានធ្វើសន្និសីទបង្ហាញនៅគុណភាពដែលឡាត់តាមក្បួនអ្នកទំនួលសម្រាប់តើបន្ទុកចែកចម្លែកបោះឆ្នោតនោះអាចទុកបានមនុស្សសាមសិបបួនអ្នកអត់បានអញ្ចឹងនេះគាត់ដែលជាការដឹកនាំដើម្បីពិចារណាកោជបឲ្យដឹងថាតាមបទបញ្ជានៅនីតិវិធីសម្រាប់ការបោះឆ្នោតនីតិការទី6គឺគណៈបកនយោបាយដែលចុះបញ្ជីឈរឈ្មោះបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រក្នុងមណ្ឌលបោះឆ្នោតរាជធានីខេត្តណា
មានសិទ្ធិចាត់តាំងភ្នាក់ងារពេញសិទ្ធិរបស់ខ្លួនមួយរូបនិងភ្នាក់ងារបំរុងមួយរូបដើម្បីឃ្លាំមើលដំណើរការបោះឆ្នោតនិងការរាប់សន្លឹកឆ្នោតនៅតាមការិយាល័យបោះឆ្នោតនិងការិយាល័យរាប់សន្លឹកឆ្នោតនីមួយៗក្នុងឃុំសង្កាត់ភ្នាក់ងារគណៈបកនយោបាយមានសិទ្ធិចុះហត្ថលេខាលើទម្រង់បែបបទកំណត់ហេតុនៃការបោះឆ្នោតនិងទម្រង់បែបបទកំណត់ហេតុនៃការរាប់សន្លឹកឆ្នោតដើម្បីឲ្យដឹងថាគណៈបករបស់ខ្លួនទទួលបានសន្ល
ដែលបានធ្វើសន្និសីទបង្ហាញនៅគុណភាពនៃការប្រកាសមែនក្រុមអង្គការសង្គមស៊ីវិលតែងលើកឡើងថាអ្នកសង្កេតការនិងភ្នាក់ងារគណៈបកនយោបាយសុទ្ធតែមានតួនាទីសំខាន់ចូលរួមសង្កេតការមើលដំណើរការបោះឆ្នោតនិងការរាប់សន្និសីទឆ្នោតដើម្បីជាសាក្សីថាការបោះឆ្នោតនេះប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌និងដើម្បីកុំឲ្យមានការខ្វែងយោបល់គ្នានិងមានចំនួនជុំវិញរឿងភាពមិនប្រក្រតីទាំងឡាយណាដែលកើតមានជាពិសេសរឿងលទ្ធផលប
ប្រសាសន៍ថាលោកមិនចាប់អារម្មណ៍ចំពោះព្រឹត្តិការណ៍បោះឆ្នោតនេះទេព្រោះគ្មានការប្រកួតប្រជែងដែលមានកម្លាំងស្មើគ្នានិងគេបានដឹងពីលទ្ធផលទុកជាមុនថាគណៈបកកណ្ដាលអំណាចនិងឈ្នះការបោះឆ្នោតព្រោះគណៈបកចំនួន15ប្រមួនផ្សេងទៀតមិនមានកម្លាំងនិងធនធានគ្រប់គ្រាន់ ការប្រកួតប្រជែងតើតែមានតែកម្លាំងហើយយើងឃើញការរៀបចំការបោះឆ្នោតនឹងទីថាគ្រាន់តែដូចជាមតិជាតិអន្តរជាតិដែលបានប្រកាសថាការបោះឆ្នោតនៅខាងមុខនឹងគ្រាន់តែជាការបោះឆ្នោតលេងសើចតែនោះអានឹងយើងឃើញទៅយើងពិនិត្យមើលទៅអ្វីដែលគេលើកឡើងអន្តរជាតិលើកឡើងហ្នឹងគួរតែរដ្ឋាភិបាលក៏ដូចជាប្រជាបរ រីឯសមាជិកក្រុមអ្នកវិភាគវ័យក្មេងលោកបងដែតមានប្រសាសន៍ថាព្រឹត្តិការណ៍បោះឆ្នោតនៅពេលខាងមុខនេះអាចធ្វើឲ្យពលរដ្ឋម្ចាស់ឆ្នោតមិនសូវចាប់អារម្មណ៍ខ្លាំងពេកនោះទេហើយការបោះឆ្នោតនេះនឹងរងការរិះគន់ខ្លាំងនិងពិបាកធ្វើឲ្យសហគមន៍ជាតិនិងអន្តរជាតិទទួលស្គាល់ ដោយសារគេមើលឃើញថាគណៈបកនយោបាយភាគច្រើនមិនបានដាក់ភ្នាក់ងារសង្កេតការគ្រប់ចំនួនគណៈគណៈបកប្រជាជនកម្ពុជាពង្រាយភ្នាក់ងារសង្កេតការស្ទើរគ្របដណ្ដប់ទូទាំងប្រទេសបូករួមជាមួយនឹងក្រុមអង្គការសមាគមដែលចូលរួមសង្កេតការប៉ុន្តែរងការចោទថាមាននិន្នាការទៅរកគណៈបកកណ្ដាលអាចចូលរួមសង្កេតការថែមទៀតផង ចំណុចទី1គឺអត់មានគណៈបកប្រឆាំងដែលមានសម្លេងមហាផែលចំណុចទី2អ្នកសង្កេតការអន្តរជាតិក៏ដូចជាអន្តរជាតិរបស់យើងនេះមួយចំនួនគឺអត់បានចូលរួមទេដូចជាអ្នកដូចជាមានអង្គការនីតិទេអ្នកមានជំនាញក្នុងការចូលរួមក្នុងការសង្កេតការបោះឆ្នោតដែលមានជាជីវអង្គការបោះឆ្នោតក៏ដូចជាអង្គការខំប្រើដូចជាអង្គការតម្លាភាពអីជាដើមហ្នឹងអត់បានចូលរួមចំណុចនេះគឺជាចំណុចមួយដ៏រសើបផងដែរថាតើសម្លេងឆ្នោតហ្នឹងអាចទទួលយកបានអត់អញ្ចឹងណាហើយ
ជាតិទទួលស្គាល់ធានក្រុមក្រាន់ហើយបានធ្វើសន្និសីទបង្ហាញនៅគុណភាពឬលទ្ធផលបោះឆ្នោតជាតិទទួលស្គាល់ធានក្រុមក្រាន់ហើយបានធ្វើសន្និសីទបង្ហាញនៅគុណភាពឬលទ្ធផលបោះឆ្នោតជាតិទទួលស្គាល់ធានក្រុមក្រាន់ហើយបានធ្វើសន្និសីទបង្ហាញនៅគុណភាពឬលទ្ធផលបោះឆ្នោតជាតិទទួលស្គាល់ធានក្រុមក្រាន់ហើយបានធ្វើសន្និសីទបង្ហាញនៅគុណភាពឬលទ្ធផលបោះឆ្នោតជាតិទទួលស្គាល់ធានក្រុមក្រាន់ហើយបានធ្វើសន្និសីទបង្
កោជោបោបានបង្កើនការិយាល័យបោះឆ្នោតនៅតាមឃុំសង្កាត់នៅទូទាំងប្រទេសរហូតដល់ជាង 22,000 ការិយាល័យខណៈចំនួនអ្នកបោះឆ្នោតមានឈ្មោះក្នុងបញ្ជីជាង 8,300,000 នាក់ខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីភិរដ្ឋានី Washington បាទលោកនាងជាទីមេត្រីរឿងដាច់ដីឡែកមួយទៀតនៅឯខេត្តបន្ទាយមានជ័យឯណោះវិញប្រជាពលរដ្ឋមានដំណោះដីធ្លីនៅឯស្រុកថ្មពួកនឹងប្រមាណ80នាក់តំណាងឲ្យ170គ្រួសារនៅព្រឹកថ្ងៃទី17ខែកក្កដានេះបានប្រមូលផ្ដុំគ្នាតវ៉ានៅមុខសាលាខេត្តនេះដើម្បីទាមទារឲ្យអាជ្ញាធរគោរពតាមពាក្យសន្យាដែលថានឹងបែងចែកដីដំណោះមួយចំនួនជូនពួកគាត់ដើម្បីយកទៅដាំដុះនោះលោកនាងនឹងបានស្ដាប់ព័ត៌មាននេះនៅព្រឹកថ្ងៃស្អែកបាទបាទលោកនាងជាទីមេត្រីលោកនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូននៅខ្ញុំបាទមួងណារ៉េតពីរដ្ឋធានី Washington សូមលោកនាងរងចាំស្ដាប់នាទីវេទិកាអ្នកស្ដាប់អាស៊ីសេរីនៅពេលបន្តិចទៀតនេះបាទជាបន្តទៅទៀតនេះគឺជានាទីវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីដែលនឹងពិភាក្សាលើប្រធានបទថាតើព័ត៌មានឬក៏ភ័ស្តុតាងប្រភេទណាដើម្បីអាចធ្វើឲ្យមានការស៊ើបអង្កេតអ្នករិះគន់សាធារណៈករណីសង្ស័យថាបានប្រព្រឹត្តអំពើពុករលួយវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីបាទ
បាទលោកនាងជាទីមេត្រីដូចលោកនាងបានជ្រាបស្រាប់ហើយនៅក្នុងនីតិវេទិកាអ្នកស្ដាប់វិទ្យុអស៊ីសេរីយប់នេះគឺយើងមានប្រធានបទធំមួយតកតងជាមួយនឹងតើភស្តុតាងប្រភេទណាទើបឲ្យការស៊ើបអង្កេតអ្នករាជការសាធារណៈហ្នឹងមានការស៊ើបអង្កេតក្នុងករណីដែលសង្ស័យថាមានប្រព្រឹត្តអំពើពុករលួយនៅក្នុងប្រធានបទនេះយើងមានវាគ្មិនពីររូបដែលមានលោកបណ្ឌិតឡាវមង្ហៃនិងលោកបណ្ឌិតហៀងរិទ្ធីលោកបណ្ឌិតឡាវមង្ហៃគឺជាអ្នកវិភា
อบรมภายฉบับในขนมนิตินี้โดยขบันจุ่มเรียบได้คือลุ่นเนียงอายพญาจีซาได้จีมันเตะดับใบโจรวมในขนมการปฏิยึดเกาะบ้านหรือเกาะลูกลุ่นเนียงอายดั่งเลตูระซับดับใบสู้จีสมนุตดาวเวียขมันเกาะบ้านได้ในขนมตรงคำมันระบะอาจีสไรในปีนี้บ่ายเลยดับใบกบอ้อยขาดไปยุคขมันจุ่มเรียบสู้ลูกแตงปีตามเราลูกดัดแตงปีขมันส่งจุ่มเรียบสู้บาทเสือบาทลูกบันดาลายมองให้ลูกชอบตามประปอนตุระซาเตปตาลูกบันดาเฮียงฤทธิ์ลูกตาชอบตามประปอนเมสเซนเจอร์บาทลูกแต่ปีสมอคนได้ลูกบานโจรวมในขณะการปฏินี้อะไรได้ซาตายขยมจองพระดามสมนุนิมุนเตลูกบันดาเฮียงฤทธิ์จะต้องจมวยหนึ่งทนายฉบับกาได้ประเทศบัตรนี้คือยืนจะต้องจมวยหนึ่งปอดเมียนในครองเปทำไมนี่ได้เมียนตุระตัวอัลซาเจราได้บานทรายลิตรดางพ่อตังจิจราแต่ต้องจมวยหนึ่งเหมือนไตรซาเทระนาระบบโลหิตสายนั่นคือนิยุในอาแกนยุกทานปุ่นดาบาคือลูกกงวิบลหายได้แปะปอนจมวยหนึ่งกาซองสายทำเมียนตรวบสมบัติจิจราแต่งในประเทศกัมพูชีแต่งในประเทศออสเตรเลียปอดเมียนได้บานทรายแต่เลือกอัลซาเจรานี่คือคล้ายที่เชื่อประเทศระบบมุ้ยขนมกาปิพิซากับบรรทัดเหมือนไตรนอมเปี้ยในระบบโลหิตสายลูกศอกไอซานบานสนาทำเนี่ยหน้ากระดอยสถาบันนากระดอยเดมีนปอดเดมีนนั่งกู้ท้ายโยพอตังนั่งเตอเอาไอคางกระซูงหรือก็เอากระพิบประโยชน์ประชาอำเภอปกลุ้ยเจเนจัดกาจีเจียงกาได้เอาไอคางเอากระพิบนั่งจัดกากลุ่นไอจังจังจุ่มเรียบสู้ตะลุกบันดึกตอนแต่มาด้อลุกบันดึกเฮียดที่ตาใต้สถาบันมวยน้าได้เมียนผีระกะคลังจิงเกหรือก็จมบองจิงเกในขนมกาจัดกาเนเป็ดเดมีนบันดังหรือก็เนเป็ดเดมีนพอตังไว้มวยเนื้อประปวนสับสายซาเทระนาหรือก่อนเลยปอดเมียนได้บานรกบานตีซาเทระนาแปะปอนชิมวยหนึ่งเหมือนไตรหนึ่งชั้นบาสันเชิงบานอ๋อคนเพียงบนชายตอมเลยเสมอเพียงประกาศนักเพียงสมชายบังกรมประเทศราเทระกรุปห้องดีกรุปสการะหนึ่งสมกรุปบาปอนชุนเป็นจิตทำไมแต่อ๋อคือจะไปเป็นการปีเกี้ยก็เลยจะนั่งเป็นกราบไปสมกรุปรับงานจะหลักเนี่ยตามการปฏิบัติเล็กเทียมเล็กนิ่มบรรจงเลยค่ะจะบกคุณาเตะบกคุณากระน้อยที่รู้เนื้อทัดนั่นจุดหนึ่งสำคัญไอ้จะพวกพ่อฟ้าได้จุดจะไหลก็ได้เอาการบอกเตะเรื่องตัวเตะออสเตรเลียเรื่องตัวเตะนาเตะกระน้อยก็เคยบกคุณามู้จะมีพ่อฟ้าเยอะอันนั้นก็ทายึดอาจจะบางข้างพอกตางนั่นจะเอาเยอะนะรับทางบ้านโดยชีวิตคือทางบ้านที่จะไปช่างอำเภอปกติลุยใจมาลองแต่เรื่องปัญหาจากบางข้างพอกตางนี่คือทาวินิจจะไหลก่อฉบับล้อโดยที่หอทาบางคนน้ำมือเดี๋ยวบางคนกับปั้นใต้ยิ้มจองไปเจาะทอยกับเก่าอีกทาเออในขนมฉบับในปีสหะและคันติกะบนเตยเดชกาจะทาหามควักนักฆ่าจำพวกมันเตยเฮสกาบุกจังบิกรกับลากระดับของพวกจังอ้อกรุ๊ปประเภทนั่งมันเตยเฮสกากรุ๊ปนันเนกาตั้งปีธนาสิบเวลหาโฮดอลลาตาเยที่กระดอยสกับปีสหกันทะเลคันติกาแล้วก็ทาหามคอดมันเอาเรียนมันเตยนามวยจอบแปะปอนแต่ในกรมหุ่นเรียนเพื่อหุ่นจมูกกรมหุ่นนามวยดอยตัวหรือดอยติดยาวเลยหามบัดขาดไอ้จำนวนนี้คือบ่อซึ่งจะยืนเรียนพอกตางนามุ้ยบางเชี่ยอันปีชนนามุ้ยถ้าบางเป็นชั่วโมงแปะปอนเป็นหนึ่งกลมพ้นบ่อเต้หรือกลมพ้นตรงซอกอันนั้นก็ท่าพอกตางโดยที่หอบบัญชีชั่วโมงหรือการตีถักดิก้าตีกระไรมุ้ยตีกระไรมุ้ยถ้าแปะปอนในชั่วโมงบอกลุ่นนี่คือฮาคาเกี่ยวกับหลายก๊อพอกตางเจาะและมุ้ยป้าน่ะทั้งเช่นยืนอาจจะซาละมองเบื้องโดยที่น่ะสถาบันยึดทางคือโผล่ลุ้ยคือจะฟอนต่างๆใต้ทาง
อำเภอพวกลุยให้อำเภอพวกลุยคือเมืองกระตาเพื่อซ้อมบาเวียกติกาสนโลกโตปังรีมุยกับการกับเกงการจีบดำไม่พออย่างครูไอ้รีมุยก็ยืนเรียนกับเจ้าปอนดำไม่คือห่มครองครอบกล่าวสอบนั้นเอาแต่เรียนพอตายเจ้าเนี้ยสุดท้ายยืนอาจจะยกพอตายแล้วแต่เอาสถาบันแต่ยังประชาชนถูกรู้ด้วยยกแต่คือการที่ประเทศคลาวคิวกับไทยทาตาหรือเรื่องการเซอร์สันนิษฐานอะไรก็ท่ามีเราอ่านบอสอัพนั่งอาคนลงบันไดเนี่ยเข้มเข้มสำคัญลงบันไดติดสมโตบัตรในซาลงบันไดพระเปียถ่ายยืงยืงโยกพอตางนั่งเตอเอาไอ้คางคางเสริมเกตตายยืงนี่ลงบันไดจังสำได้เตอพี่กี่คางหน้าคางปัจจุบันรอดตู้เตอหรือกอคางเนี่ยได้ลิตรดังพอตางเลยได้เมียนแต่ปอนชิมวยเหมือนไตรนั่งบ่าบ้านจำนวนทายเยอะนี่เดียวจังเข้มจังจะเดียดทาเอาพี่ฮอทาแปะปอนบกุลนามูหรือบกุลอะไรกับตรงแต่เลยช่วงยอมปรับเงียบนั่งแปะปอนจะนั่งละกวาดเกมันเตยเดชกาไอ้ได้ละกรมพลออสเตรเลียได้กวาดบานตะบานเราเคยทำเป็นพอตากวาดจบเป็นแปะปอนนั่งเตยนั่งเสือหุ่นกรมพลนามูเราลงกับเตโอกาลีนั่งหรืออะไรกับเตแต่เตแต่เตี้ยหรือลงกรมพลลงเท้าพี่หอนแจ้งถ้าบอกเป็นพอสางเสียและหายเสียพอสางเสียและจะจองสำหรับเลยไอ้พี่หอนทำเรียนเหมือนกีชมูบอกก่อนหรือมวยก่อจองเหมือนเจ้าท่านกาแดงเรียนมุกเสียคนเตลิกะไอ้พวกผ่านการเขาเนอะอันนั้นเฮ้ยจึงจองเสียแต่ยืมไม่ได้เนี่ยแต่ตำบานดอกคืนนั่งไอ้จังเป็นชุ่นจะเอาเนี่ยตำบานเป็นทางเปิดตัวลุยทำใบตัวกาตัวปีนัดหนึ่งคือการสร้างเชื่อมแทนให้คือการปริบีถ้าตาเคลียร์เนี่ยจีนมีนบกุลุกบานแบบเกิดแมนอาแบบประเทศหยิบตัวเองฉบับในปีหลักการติดตั้งมวยเก่าตามคอสมันเอาเรียนตัวในปีนั่นคือทาวิสสามารถเพียบต้องมีเพียบได้จะไหลรอมันเคยในแซ่มันพากองกำลังกระดับบนได้เอาแต่เรียนกระดาษโจกรอบคันรอดคือทามันเอาเรียนกลมกันตัวอิทธิพลตัวหรือกระยาวมาเนี่ยคือถ้าอ่านเองอันนี้จะไปข้อมูลจะไปข้อที่สี่เอาที่เราเปรียบปอนในการเก็บเกณฑ์ทักษิกาเทียดไอ้นั่นจึงนากระด้างเอาแต่มันใจยึดกันมันใจบูนากระด้างจะทำก็จะยึดจะพอสร้างแล้วจะซึ่งเอาอย่างทางบันทางตัวรู้แต่ไม่ตัวการรู้เป็นเรื่องภายบ้านเลยก้อนลมดัดอะไรใช่ไหมเนี่ยพอตังได้ยื่นกระปุกแต่จะเช็คมันนี่คือเมนเทนเตอร์เหมือนแมนบานมาปีประชีพประวัติสมัยเตะบานมาปีบันไดซับไซแต่เว้ยให้บันไดซับไซนี่คือในโครงการในนี่คือตัวอัลจาซีราให้ตัวอัลจาซีรานั่นคือจีบปอนซับไซบอร์เตได้เจี๊ยบปอมซับไซบอร์เตไอเกเรียซับไซปอดเมียนอัมพีพอตางทัตตาเนเปดเมียนพอตางแบบนี้จีเชียงกาไดอาซาเซรานังหรือก่อนเนี่ยไดนั้นเตรียมนอมพอตางนั้นเตอร์ตาตาคางองกับพี่ประชังเปิดปุกลุยเมียนเพริกเกย์ไอไดอาชบัจยอกหรือก่อเตียนยอกเจี๊ยมูลธานในโครงการสืบเกตบานเต้บัสนเจียมีนดมรอยปันนังบาบ้านชมส่งประชาชนจำนวนมีนติดมาการละชิ้นนะประเทศกัมพูชีว่าตามยึดดังต่อออกนี้ยังเคยผ่านประเทศกัมพูชีตีมวยเกียรติเพียรกติกาสัญญาบอกการสันติจิตในนายทาจีสมาชิกบอกของการสันติจิตในที่มวยในปีที่บานสมองสัจจามันหายสารสิบิเคชั่นรับกิจการช่องนั้นหายผ่านสมองสัจจามันสมุยองการสันติจิตโดยตีหอหรือสัญญาโดยกิจการที่เหมือนลูกฮันลูกเนี้ยสมัยปีปัจจุบันช่างเติร์ฟพบกันลูกอย่างลูกสัญญาสมัยปีการลงทุนสมาชิกกองทุนตลาดการลงทุนอันดับที่ไอ้ไม่ใช่เด็กแก่ปอนเองเช่นประเทศแก่ปอนมันกำลังโตขึ้นคือทางเรียนแก่ปอนเราจะหาเพื่อปัจจัยปานเรียนโดยเฉพาะจำนวนตอนนี้รับทานบ้านหรือรับทานบ้านหรือเรียนประเทศมุ่งตรงประเทศมุ่งมุ่งประเทศกัมพูชีอาจจะเล่นจำนวนจะไปรับทานบ้านหรือไปประเทศกัมพูชีลูกบดเรื่องนี้แต่ตอนช่วยหนึ่งประชาบันยืงหนึ่งจะเจ๊คเนียประต่อตีปันตายขยมโดยซาตายลูกบดลามองไฮลูกในขนมสายตัวสับนี่ได้ขยมส้มจุบิบสู้ลูกบดลามองไฮมาดองเทียดไทยลูกตามต้นจวดยืงตามประปอนมาสินเจอแต่ลูกบดโดยซาตายเรื่องนี้คือวิปแปะฟอนช่วยหนึ่งเรื่องระซาบในการซ่องไซในอำเภอปุรุลุยแต่ตอนช่วยหนึ่งเหมือนไตรริชการโหดดามเมียนประอวบเลียนละลายเนาะ
จมนัดกาในขนมกาจับกาในจีเชียงกาสงบเงียบหรือก็รงจำตาจมพุ่งลมดัดลำมองไฮเวงกฐาตาคางสถาบันประโยชน์ประชาชนเปิดประตูลุยกู้ตาเมียนประเทศนาคาอย่างเดินมาได้ได้ปะใช่มาวงใดนั่นคือมุ่งใจเปียกป้อนเชียร์มุ่งใจชวนพวกนักน้องตะกระซูงเกรงกระทบมาดูเช็คเรื่องนี้จะถือเอากระซูงเกรงกระทบนั่นคืออะไรถ้าอยู่ถ้าปักป้อนนะจะดอลอะไรก็ติดยุกบอกกระซูงมาเราให้สัญชีพประเด็นนี้คือถ้าดูเชียร์มีพอตาให้ดูถ้าไอ้ตรงตามการดูจะยกมอจะเชื่อเวทเนี่ยขนมจมอมสาธารณชนนั่งมาคือนะกระทรวงนั่งคือผู้แต่ประกาศคณะกรรมการเมื่อหรืออันนี้นำไปถูกการสังเกตมือมาเจอผู้หานั่งแบบปากว่าเราเกิดยุ่งบอกกระทรวงมาเจอหายคืออันปากว่านะท่านะสาธารณชนคือแรงทุกจะเลือกกระทรวงนั่งมาเจอดูแค่นำไปอย่างไรลุกเลี้ยงกันได้ชั่วหนึ่งกับกติยุทธ์ศาสตร์กติยุทธ์ระบบกระทรวงนั้นกระทรวงนั้นตระเวนการสืบเคสตามแพทย์รัฐบาลบัตรไอ้ประชาชนจะเมียนได้อย่างเงี้ยบัตรมือไอ้หนึ่งฉบับเต๋ออันนั้นจะยื่นเต๋อได้บริหารประดังบริหารเต๋อตัวกาเต๋อบัตรตามระยะบัตรปริญญาบัตรไอ้มวยเทียดคือปริญญาคนไอ้นั้นบัตรอันนั้นคือได้เชียร์นะได้ช่วยร่วมในโครงการอ่านวัดฉบับคืออเมริกากรุ๊ปได้อ่านวัดฉบับนั้นบอกเมียนได้ดังกว่าเมียนท่าเมียนการรุ่มรูปฉบับบ้านั่นคือได้คู่แต่ได้จัดการเต็มเหมือนบ้านนะจะประดังดีบ้านแค่เดี๋ยวบอกจำจะประดังนั่นคือท่าดูได้เรื่องทมทมแค่คือปะปอนตลอดได้ยุทธสถาบันรถมวยอย่างทมบ่เราหายที่เตือนได้จับยีเซียนกาเฮาบ่ามันจำใบเมียนนาจะประดังประดอนเลยที่บ่จัดบ่เอาคนลูกบดดัดไอ้เล็กไอ้ซาแต่ยังเมียนเนตุระซับหมอกปีไงนะบ่าบอลเตอร์เหมือนดอลกรีไอ้เนาะหายกรอนตะสมเหมือนเฮียนเหมือนเจนชโมเต้ปนตายอย่างน้าก็ลูกอายในโจรมในโครงการวิธียื้อกาบสายระบายยื้อในโครงวิธีการในบ้านสมจึงลูกข้างเหมือนดอลกรีบาสุชมริบซัวอ้าวจ้องเนี่ยท่าบาดเจ็บคุณที่ไอ้เกวินบาดอะไรบ้างบาดบาดเจ็บบาดบาดต้องซื้อคุณที่ไอ้เกวินประเทศบัตรในขนมปิพิซาเยิงในขนมนี้คือเรื่องแต่ตองเฉมวยหนึ่งกาได้สถาบันนะได้แปะปอนเฉมวยหนึ่งพอตังได้เมียนนี่ประหาเชียลูกเหมือนตอมบานเชียประเทศบัตรเยิงเต้นจังสมลูกสไลซ์นสนับประเทศบัตรเยิงใต้ยิงขนาดลูกมาดองเตี้ยแต่อย่างน่ากระดอยจ้าขยมเมียนเนี่ยได้สู้สมนูมวยได้มาปีประเทศญี่ปุ่นคือลูกไฮวันน่าได้ลูกบานดักตังสมนูเนื้อตามเฟซบุ๊กแต่ตองเฉมวยหนึ่งภาษาระบาดลูกบันดันมิ้งได้หนีทางเอซียูหรือก็องค์กรประชาช่างเปิดปกลุยหรือก็คางอายการนั้นเหมือนจำบัดตัวแต่เมียนบัดดังเต้บัดสันเฉียนดมรอยไอ้หายกู้แต่จัดการหาตาลูกพายบรรณาสู้ตาตาเอากระเพื่อประชามเพื่อปลุยปัจจิมเมียนชันแต่ในครองการจัดการในครองเรื่องนี้เต้บัดปริทิพย์ในครองการในมุนได้ทุลักการล้างเมียนกล่าวมาเรื่องเพื่อปลุยนี่ได้บาสมเชยลูกบัดดัดลำหายเห็นใช่ปัจเมียนเรื่องชันแต่เต้เรื่องการอ่านบวชจะบับเราหอยเกี่ยวกับตับกันเกี่ยวกับในกันเตาแต่พื้นบ่าบ้านเชียงเมียนตับลอยทาเมียนทารูปฉบับบ่าไอเด็กแปะกวนหนึ่งฉบับประชังหนึ่งพื้นปุ๊กลุ้ยก็จับวิธีการใจบ่าไออายุการนะแต่ดังทาดังทาน้ำจิบบัดมือบ่าอันนี้กลัวใจได้ถูกจับเอาอย่างไรนกบาลอยู่ที่ทัวบ่านั่นคือทุกการสมเกตัยบาดเจ็บหรือมวยจะได้รัฐมนตรีกระทรวงยุติธรรมอาจจะมีอายุขาอาจจะมีอำนาจอธิบดีหรืออันเชียร์จะแก่ปริญญาหรือปริญญาณามวยบาดทุกการสมเกตให้ตั้งบาร์หาตัวตลาดการแต่บาดอันนี้เรื่องชันแก่เรื่องทมทมเช่นเช่นอันนี้ยืนชันแก่เต็มบาด
บาดอากุลลูกบดดขยมจังเงียบมาลูกบดดเฮียงระทีวิ่งมาดองแต่ตองจิมวยนึงสมัตตะกันระบอกคางอังกฤษประโยชน์ช่างเปิดปุกลุยได้ลูกบดดลามองให้ลูกบ้านมีภาษาให้ทำเหมือนแต่ตองจิมวยนึงชันแต่เต็กเชียกระตับปากกันได้ตรายเธอการเสริมเกตลูกบดดเฮียงระทีได้ซาแต่ลูกตามด้านสถานการณ์นโยบายในปฏิกรรมจีนนึงกับชรานจุกจอมได้หายเบิดปริทิพย์การในในครองเรื่องนี่จังเมาเพลียมคือคางสถาบันระบบจีดมุ้ยคือจีบซักคือเนี่ยดำนางอ้อยคางประการดำนายนั้นก็ลูกบ้านบางไฮจมฮอไฮท้าดาพอตางได้กับปันใต้เหมือนเมียนกาจับพดามเหมือนดังนั่งดอยอย่างนั้นแต่ปันใต้ช่ำช่างไอ้ลูกบดดมือปรีเทปิการในนั่งตะการในเซนเตียวตีฮอกาปิชนำปีปอนปุ่มมุ้ยปีปอนรับปุ่มมุ้ยก็ลองเตือนนั่งเมียนกาจับเมคมบอกกันนะปะซ้อมแรงซีหลุดเสียงใจได้ซาแต่เรื่องโซปันเหมือนตรีอัดฮอกบุญรูปอย่างเหมือนตรีโกโจบอมเหมือนรูปหลุดนี้จารยานั่งก็ได้ซาแต่เรื่องโซปันและชาวประการปีเรื่องโซปันกราวประมันดอนปรามรอยเดลาพ้องหายทำไมนั่งเตี๋ยวสาวนั่งก็มีเรื่องบริหารเกมวยเตี๋ยวได้หลุดซ้อมแรงซีนั่งกอดบานลิตรดางอัมพีไอเกซาในกาแตะตองเนียรเวียงตาหนึ่งใจได้แปะปอนชมูหลบหลุดนิรันดร์ไตรฮุนแซนได้กิจจตุกทาจิตานครองใส่เรื่องน้องหายหนึ่งกัญญาทีสวรรธานุประดาวตือสองสายดาวตือมิเลียนดลาครองกาได้ลูกซามังซีกับบานเลียนดางท่าบางฮายอัมปีสมปอนอัมพีบนครองกาแบบใบปะประชังเองจังลุยนั่งเตรบานตาบัญชีอ้อยเจ้าโยตประปราเองจังให้โดยซาแต่กาดับดังแปะปอนมันไตรซาเทระนาเนี่ยใบเชี่ยมันเมียนกาซื้อบังเกตเต้ใบแต่เชี่ยดังเนี่ยดับปีพดังนั่งจวบปนตินีกีหนึ่งปีในจิประสันทักเตพอนตาลูกบันดาเฮียร์ที่ยุ่งอย่างโดยมาได้จำพวกการในจังปีจังใบนี้วะคุณบ้านตอนเช้าชาในบ้านสู่ถนนมาเพียงมาลองเพี้ยนเพียงสมประเจ้าจูนเจธาในขนมปฏิกรรมดุจเยื้อการประตูมาเยื้อหนึ่งปีการแปะปอนตะนึงการอ่านบทฉบับยังเมื่อคืนต้องเรียนสถาบันมุสไอเกลี่ยยังมือในตลาดก้าวยังกลอกอธิบายชาวดองให้ทางยังปราศรีทางตลาดก้ามันไอสิ่งสามารถอัดกรุ๊ปกรอนเลยนอนแต่ปีสามหนึ่งบานที่ต้องยังช่วยถึงเล็กไรนักตลาดก้ามันไอดีปีบุญยังถึงเล็กน้อยชิบัสเลยติการีจอมองการตลาดก้ายังอัดเคยเงินเดตรานามุ่ยแต่เงินจากอาคารวิสมาพิษพิษได้ไหลไหลเงินจะก้อนเป็นเงินมีก้ากระดาษป่าหรือโมบายมันทัดในกรองการมันก็มันเชี่ยบ้องแหละทมหรือบ้องระคายบาลนี่คือจุดเล็กปีมุ่ยให้จุดเล็กปีปีเยื่อจุดเล็กมือจะถ้าบ้านหรือจะใช้เตยเท่ากันเลยถ้าบ้านนั่นก็ถ้ายืนปลายเตยก็ยืนมือจุดเล็กมือขนมราชนาจะป้องใครถ้าบ้านไอ้ถึงนี่แต่ปั้นได้ยืนมือเป็นเพื่อนกันหลายน้าได้ราคาทางเพื่อไอ้ถึงจีถ้าจุดเล็กปีใบยืนมือเพื่อนเหยื่อชาแต่ดูจะกองกำลังกระดับบนอื่นได้กระทายืมมือขึ้นพัดสั่งจ่ายเกลี้ยมันโตกระดับสมปองเล็กน้องกระดับตาอยู่ใบหน้าตีเรารอการบอกเราต้องได้ยืมมือขึ้นมีฉบับโตจะบอกนะบัตรเป็นการเรียกจอมการเปิดเผยบอกนะรายการการชี้มีจอมการบอกเราอยู่มือขึ้นผ่านเน้นอ่ะอย่างเอาอีมันเป็นการโตเป็นคายหอมโตรู้ละตาอยู่ใบเล็กใจสาวเจ็ดบาทแค่ไหนจุดใบถ้าต้องเป็นเล็กที่บุญยืมจะก่อนนะยืมดอกจะเล็กน้องยืมมือขึ้นผ่านเรียกติดมาที่บ้านตองน้าที่บ้านตองชาหรือไอ้สิ่งนี้ใจมุสถาบ้านจำใจการอ่านวัดตะกั่วยินละขณะตะกั่วนะครับท่านเลยเหมือนไอ้สิ่งนี้จิตาหรือบ้านมุ่ยแต่เดือดดำเดือดลมเดือดลำไอ้ชาเราซึ่งคือไอ้นี่นะอันนั้นเจ้าปอนหนึ่งไอ้ท่านจะตัดตะแกงเนี่ยก็เข้าใจจะไม่ตีบุญจ้องมาเจ้าจูนแย่ยืนคืนให้ดำนาอย่าจะอินชื่นคือปอดเชสดำนาในตอนที่เพื่อนดำนาที่เป็นตัวนึงเวียนในกรงปฏิกรรมในเชียนั้นอยู่จะก่อนแต่ในคาถาเวียตาอังในธนาปฏิกรรมอันคงมีกรรมหรือปะปุ่นยมยึดมัดยมเยอะมันตอนออกเต้นในกรรมไม่ยึดปะปอนั่งเชิงหายเข้มจ้องสรบมาเวงขาปลอกสั้นใบอังกาในตู้ตู้เท่ากับมือยึดหน้าในกรงปฏิโอตลีมาสั้นในกรรมมีนเจาะไหกอกรุกรอนคาถาพอตาสุกรังหายตีมือตีหอบเป็นตีมือกรมพลนั่งเรียนเจ้าควานบกุลแดนมุ่งได้กวาดปานเราเจ้าควาดเป็นมันใจเด็ดกาสักทีไปสักผู้กันเอาจำใจเด็ดกาเด็ดตุ้ยจะนั่งสบับในทีละคำเด็ดกาบนใจเด็ดกาแล้วหามคอดมันเอาที่โจมีเพื่อคนกับเก้าหรือกับตัวเลย
ដូច្នេះបើគាត់មានអានេះគឺគាត់ជាប្រទេសពាក់ព័ន្ធជាមួយនឹងប្រទេសកម្ពុជាដែរទឹកប្រទេសជាមិត្តឯកទេសជាសមាជិកមួយគ្នាអញ្ចឹងយើងអាចស្ដោះមកឲ្យរដ្ឋាភិបាលដើម្បីរដ្ឋាភិបាលមានវិធានការតាមផ្លូវច្បាប់ជាពិសេសបញ្ជូនឯកសារពាក់ព័ន្ធនឹងឲ្យស្ថាប័នប្រយុទ្ធប្រឆាំងអំពើពុករលួយណាថាឲ្យតែពេលនេះគាត់ធ្វើមិនធ្វើយើងដឹងហើយយើងបញ្ជូនតរិយកោនឹងដាក់ឲ្យគាត់ឲ្យគាត់ធ្វើការស្រាវជ្រាវពិនិត្យឲ្យច្បាស់លាស់លើបុគ្គលណាមួយដែលថាពាក់ព័ន្ធអញ្ចឹងមែនឬក៏អត់នោះអានោះជាចំណុចសំខាន់គឺយើងចូលកថាណាវិញអំពីផ្លូវច្បាប់ជាតិហ្នឹងឲ្យច្បាស់ហើយចូលពាក់ព័ន្ធនឹងច្បាប់អន្តរជាតិវាចាំយុគិតតទៅទៀតថាតើគេធ្វើឬក៏មិនធ្វើយើងតាមបានរបស់គេទៀតបាទអរគុណលោកបណ្ឌិតហេងរធីឥឡូវយើងមានអ្នកទូរស័ព្ទចូលមកពីភ្នំពេញបាទម្នាក់ទៀតហើយលោកសុំអញ្ជើញបាទជម្រាបសួរលោកអាចតាំងសំណួរទៅវាគ្មិនយើងទាំងពីររូបគឺមានលោកបណ្ឌិតហេងរធីនិងលោកបណ្ឌិតឡាំបង្ហាញបាទសុំអញ្ជើញបាទជំរាបសួរបាទជំរាបសួរបងខ្ញុំបាទបរិហារជំរាបសួរពីក្នុងព្រំពេញផងបាទជ័យលុបរាបាទជំរាបសួរពីផងបាទតើខ្ញុំចង់សួរបាទលុបរាបាទសំជើញបាទបាទប្រហែលជាលុបរាប្រហែលជាខ្សែទូរស័ព្ទយើងរៀងល្អអួនតិចបាទសំជើញម្ដងទៀតមកលោកបារាបាទបងពួកខ្ញុំទទួលរស់បានច្បាស់ដែរដោយសារតែយើងស្ដាប់លោកច្បាស់ហើយសំជើញបាទចាំតោះបាទតែខ្ញុំទទួលដល់លោកលក្ខិនទីប្រហែលតែ6សូមអធិស្ឋានខ្ញុំចង់សួរពីបាទរបស់បានតោះបាទអញ្ចឹងអញ្ចឹងខ្ញុំស្ដាប់បានយើងស្ដាប់លោកបានសំជើញបាទអើខ្ញុំចង់ដឹងពីមន្ត្រីរាជការដែលនិយាយពីគូការពុករបស់ខ្ញុំចង់ដឹងសូមពីលោកមន្ត្រីលោកបាទបាទខ្ញុំសួរពីបរិបទក្រុមមន្ត្រីរាជការបាទបាទមិនទៅសំណួរហ្នឹងយ៉ាងម៉េចក្នុងរាជការហ្នឹងបាទដែលគាត់មានមានភាពពុករលួយលំអៀងទៅតាមសកម្មនយោបាយណាបងបាទអូខេអញ្ចឹងទៀតបាទយ៉ាងម៉េចសំណួរហ្នឹងបាទដូចជាការបោះឆ្នោតដូចយកឡានរត់យកទៅហែប្រាក់យកផ្លែក្នុងអាជ្ញាធរដែនដីយកទៅហែប្រាក់ខ្ញុំចង់សួរគុកគាត់ថាហ្នឹងគឺជាបាទលោកបូរ៉ាខ្ញុំសូមកាត់លោកបន្តិចចាស់ដោយសារតែសំណួររបស់លោកហ្នឹងតកតងជាមួយនឹងការបោះឆ្នោតជាការពិតគឺរឿងការរំលោភការបោះឆ្នោតនេះគឺជាភារកិច្ចរបស់ខាងមន្ត្រីនាំពាក្យខាងកោចបោយើងបានព្យាយាមតកតងទៅមន្ត្រីកោចបោដើម្បីចូលរួមនៅក្នុងវេទិការបស់យើងនៅក្នុងនេះដែរក៏ប៉ុន្តែយើងមិនទាន់អាចតកតងបានទេហើយក៏សូមជម្រាបលោកនាងអ្នកស្ដាប់ផងដែរយើងក៏បានព្យាយាមតកតងទៅមន្ត្រីខាងអង្គភាពប្រយុទ្ធឆាំងអំពើពុករលួយដែរដើម្បីមានឱកាសមកជួយស្រាយបំភ្លឺនៅក្នុងកម្មវិធីឬក៏នៅក្នុងការផ្សាយរបស់អាស៊ីសេរីរបស់យើងហ្នឹងក៏ប៉ុន្តែយើងមិនទាន់អាចតាក់ទងពួកគាត់បានទេដោយសារតែមន្ត្រីហាក់បីដូចជាពេលដែលយើងទូរស័ព្ទទៅគាត់ឮតែឈ្មោះបុគ្គលិកអាស៊ីសេរីគាត់ក៏បានចុចទូរស័ព្ទបិទហើយយើងនឹងព្យាយាមបន្តទៅទៀតយើងមិនបោះបង់ការព្យាយាមនេះទេហើយសង្ឃឹមថាពេលណាមួយលោកទាំងនោះនឹងចូលរួមនៅក្នុងការផ្សាយរបស់យើងបាទជាបន្តទៅទៀតនេះខ្ញុំសូមតាំងជាសំណួរនេះទៅលោកបណ្ឌិតឡាំបង្ហាយទៅវិញថានៅពេលដែលលោកបណ្ឌិតថាអង្គភាពប្រឆាំងអំពើពុករលួយហ្នឹងគឺមិនមែនជាឆន្ទៈទេវាជាកតបកិច្ចនៅក្នុងការស៊ើបអង្កេតឥឡូវនេះទស្សនៈរបស់លោកបណ្ឌិតឡាំបង្ហាញហាក់បីដូចជាមានភាពមួយជ្រុងម្នាក់ជាមួយនឹងលោកបណ្ឌិតហៀងរទីដោយសារលោកបណ្ឌិតហៀងរទីលោកមានប្រសាសន៍ថាបើទូរទស្សន៍អាល់ហ្សាស៊ីរ៉ាមានភ័ស្តុតាងអញ្ចឹងគួរតែដាក់មកក៏ប៉ុន្តែលោកបណ្ឌិតថាតើបើសិនជាមិនចាំបាច់ថាដាក់ទេឥឡូវភ័ស្តុតាងមានទៅហើយនៅក្នុងប្រព័ន្ធ database គឺទិន្នន័យរបស់រដ្ឋាភិបាលអូស្ត្រាលីខាងពាណិជ្ជកម្មក៏មាននៅខាងតុលាការកំពូលរបស់អូស្ត្រាលីហ្នឹងក៏មាននៅក្នុងនេះអាចយកមកបានជាសាធារណៈអញ្ចឹងទេថាតើគួរតែអ្នកទាំងនោះយកអាទាំងអស់ហ្នឹងទៅឲ្យខាងអង្គភាពប្រយុទ្ធប្រឆាំងពើបលួចទៅមានការចាត់ការឬក៏យ៉ាងដូចម្តេចលោកបណ្ឌិតបាទខ្ញុំនៅតែប្រកាន់ជំហរថាមិនបាច់ទេបាទខ្ញុំយកឧទាហរណ៍ជាក់ស្ដែងមួយបាទរឿងប្រឹងប្រល់បុគ្គលិកមន្ត្រីអត់ហុកបាទតាមខ្ញុំចាំណាគ្រាន់តែសារព័ត៌មានទេចុះផ្សាយលិខិតមួយរបស់
บาดเอ่อจําสมอธิฮอบทายบันทึกเรื่องเจียกหลายนะอันนั้นคือจําบัดนะสมสมเลือกอธิฮอมวยคือยิงเคยทําไมทําไมสําหรับเลขาธิการจอมนําการตรวจสอบบอกคณะรัฐมนตรี ยังคือខ្ញុំពិនិត្យមើលទៅឃើញមានត្រា 7 បានចែងថារាជរដ្ឋាភិបាលគ្រប់គ្រងបញ្ជាមុខបញ្ជូនឯកងជពលខណ្ឌរដ្ឋភូមិផងនិងនគរបាលជាតិខ្ញុំគិតថានគរបាលជាតិស្ថិតនៅក្រោមរាជរដ្ឋាភិបាលហើយការបញ្ជាខ្លួននៅក្នុងក្រសួងហត្ថលេខាប៉ុន្តែខ្ញុំពិនិត្យមើលច្បាប់
รักษาทอมหนึ่งกลางในตรามาไทยไว้บานใจท่าประมาทสักตรงที่มีบัญชีบัญชีการตู้ในกองเงินปูขันหลักทุ่มเงินน่ะฮาริไอเนียมือตอนในตรามาร้อยห้าสักในปั๊บรักษาทอมหนึ่งหนึ่งบานใจท่ารักษาทอมหนึ่งคือปั๊บตั้งตู้ในบริจีนจักรการบริจีจำเป็นที่หมดจำเป็นที่ตีบานใจท่าปั๊บหนึ่งสิ่งใดสิ่งใดเนี่ยเนี่ยเราสถาบันรอบประชาชนรอบจะนั่งรักษาทอมหนึ่งจึงยืมมือยืมมือจึงยืมมือในตรงสินเชื่อในทารีรัฐไทยบ้าเมียนกัดเพื่อในเพียงกลางนำใบดัดจู่น้อยรับสิทธิอนามัติเจ้ารับสิทธิเนี่ยก็จะแอบนำนั่งมาโดยแบบใครใบลูกให้กัดอัดกัดอัดมาในสินเล็ดมือขาดตาเมตรานั่งวิอาทอมันเลยเทียบตอนในมีการแบบใครใบในรัฐทอมินอ่ะอันนั้นสินเล็ดมือใจให้จำเล็ดที่ปีเราเพื่อสิทธิเทียบหกสิบปีรู้เทียบอัพหนึ่งเคยไงด้วยตอนสิ่งใดอยู่พร้อมตามรัฐที่อนามัยตอนหลังยืนเหวี่ยงมือแมนแต่ด้วยกรมประชาธรรมนุนกินเนี้ยเมียนตุนปีสิ่งนึกอัมปีธรรมนุนเพียบในอัพธรรมนุนเพียบด้วยประมาณเรียนรอบในกลางมาร้อยห้าสิบใบนั่งในกลางมาไพ่ใบได้ละในกลางหลังปีในสักประกาศไม่เนี้ยอัพจอนมันเฟอร์วิตาตระซ้ำรัฐธรรมนุนมาตรามาไพ่ใบในปีตัวในปีหรือตัวในปีบัตรธรรมอาสาพลังแต่ฉันอนุมัติโยกรอมเนี่ยที่ทอมลิงก็จะกรอมใช่ไหมฉันในทาสมาธิการปีเนี่ยเดือนโลกเป็นในตรีตัวในกีบอกประมาทสัตว์มาละฉันยังเคยทาไม่ต้องจ่ายไม่ต้องหลับนอนจบจะชื่อฉันรีไอตาติดลึกไอเดียโลกเดินเราไปยืนนึงวิจิตรธรรมตรัสว่าวิจิตรตัดเกย์อับดิเกนนั่นคืออับดิจักรเดือดร้อยก็ปันใต้เงินเลยแต่เป็นเจ้าขาปลอดสั้นมาตู้ตู้นู้มีนไอกระตากรุกรอนให้บดินยืนถาขึ้นถ่ายเหมือนยืนชันเตี้ยตั้งสายมาดอแล้วไอ้บ้านอ่ะบอสไอกระตามจะหาพาปะตู้อย่างเงี้ยมันยมจังที่ยกไอกระตาดึงระดอจูบีรับทางบ้านแล้วไอ้ดีรับทางบ้านจังนั่งทางดีรับทางเอาการเลี้ยงคือเรื่องซื้อบาดเอาคนนะเอาคนลงบันทึกเฮริที่ขยมยูลบานยื่นท่าประยมระบายยื่นกับอากาศยูลบานอัมพีอับไว้ในโลกบานปุ่นยูลให้อัมพีตัวนิตีระบายสถาบันเซนเซนไฮนึงมีนเพียงความฉันรอได้ใช่ไหมยื่นในชาแต่มีนเนี่ยคอลเนี่ยตุลสับเมาปิดบงขมุ่มบ่าอันจังเต้สมัยเชิงคางลูกตะบงขมุ่มตั้งสำนัวเตอเวียคมันยื่นจังปีรูปบานลูกยื่นที่กับบ้านลูกบันทึกลำของไฮกับบ้านได้บ่าสนจุ่มเรียบสู้บ้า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 เอาคนมาบ้าบ้าเอาคนมาบ้าสนใจบ้ามาตรงมันมันสู้ต่อมันยังเป็นหนังทางไปเชื่อสื่ออะไรผมบ้าบ้าสนใจบ้าจำตัวรู้นักนองกรรมกรรมที่ทราบเชื่อสื่ออะไรเล็กนี้จังเงินเดียวจำนวนมูลค่าเรื่องอำเภอปุกปุกลอยนั้นจำเคยนั้นตามสิทธิ์นักคู่มโหดนักคมนักจังก็มีอะไรบองบ้าให้บ้าให้อะไรนั้นคือบางเงินที่จำนวนปัญญาจังเจอรวมจิมเป้หมอบานเชิงบานเชิงใครใครบางยังเงินเตยบางเลี้ยใครสักสายบานเชิงเจ้าใครใครติดนั่นลุงนะเอาคนบ้านยังจองเหตุวิชาเราไงทั้งยังเคยยังเคยตาเรื่องอับดุลโทนทั้งก้มเจ็บตัวเรื่องอำเภอปุกลุยและการบางสิงคามเป็นชาหนึ่งหลับจังเคยมาตายจังอัดมือถึงมือจะเลยองกับเพียรประชังอำเภอปุกลุยไอ้นั่งจุดตัวตลาดการในการเสียเตยบ้างบ้านบ้านจังเงินเงินเชียร์สนุนเตะเอาคนนะฮะเอาคนลูกคางทบงขมมาลูกกรันแต่เลือกเชียร์ของวอลอัมปีกาเหมือนตกจัดแต่เลือกสถาบันเชียร์มวยอำเภอประจุช่างอำเภอปกลุยหนึ่งตลาดกาของวอลนี่คือตระบาลชายรุ่มเล่บันในทางเมียนมาเตะเชียร์ชาวนั่งกับบานเลือกหลังได้ไอ้เลยนี่ได้ซาแต่ยังจ้องดังทานนี่เตะวิธีแบบนั่งอ่ะนับเป็นแต่เมียนเหมือนไตรริชกาซาเทระนาประพฤติอำเภอสังไซปิกาประพฤติอำเภอปกลุยตาเนื้อขนมยตาติกาดันสมัติกันประเทศเตะโดยประเทศออสเตรเลียนั่งตาเกิดทัวอย่างไม่สมรู้ในนี้ดับประสาทระบาดโลกห้องลิมได้เจอดำนางเรียกขมายออสเตรเลียได้โลกในเยธาตาอับไว้ได้เกี่ยงจัดการในประเทศออสเตรเลียบ้างสมเชิงจิตติเตยกันนาตะมีนเราหดมอนั้นคือตะกันนาเมียนหิวสับสายจังคือกระซูเมียนสังกัดตัวมาตะเกิดเกี่ยงจับลำจิตใจจิตใจจะเชื่อการเพียบจังบอกมันเทื่อนการมันเทื่อนบ้านมันเทื่อนคอยพร้อมดามจังแหละแต่กานามีนเต็งมาเสียสักใดได้เสียเมียนหรือมีรีพอร์ตจังรีพอร์ตเทจังฮันนี่คือทาวเวียร์ด้วยการจับการเทศกาลเพียร์ไล
បាទឥឡូវនេះយើងសល់ពេលខ្លីមែនតើខ្ញុំចង់ទុកពេលឲ្យលោកបណ្ឌិតឡាំមង្ហៃប្រហែលជាមួយនាទីនិងលោកបណ្ឌិតហេរិតទីមួយនាទីនិយាយអំពីចុងក្រោយធម្មតាពេលដែលបណ្ដឹងបើទោះតែខាងប្រាជ្ញាដោយលោកបណ្ឌិតឡាំមង្ហៃមានប្រសាសន៍ថាប្រាជ្ញាអង្គភាពជាប់ឆាងធ្វើបកលួយអាចចាប់ផ្ដើមបណ្ដឹងសិនគេបានខ្លួនឯងមិនចាំបាច់មានភាគីបណ្ដឹងទេក៏ប៉ុន្តែកន្លងមកជាទូទៅច្រើនតែមានតួអង្គឧទាហរណ៍លោកកម
ยูบิจุนมวยกรมนั่งมีนใส่จมราอันมีนเองจังเต้โยตัดด่าเต้ดำใบอ้อยมีนเชียนบันดังตาตาปจีประวัติขมายอาจับประดามหรือก็ยูบิจุนนะอาจับประดามบันดังนังเต้กราวปีกรมปูกวัดหรือก็รองกากรมเรียนกรมหายเหมือนเฮียนด่าประดังเต้บาสมจีลุบดัดลางมหายมุนบ่าทีมวยบ่าคือมีนขนงจมดาวปจีประวัติยืนบ่าปจีประวัติสมัยบ่ายืนแต่งแต่กิดท้าบ่านะเวียดบางกายที่รู้ว่าได้ตลาดกาหรือก็อัญญาโทนั่นเดียเมียนเนี่ยกาสายตัวหายบ่าตัวหายคือออกจากกาเต็มบ่าอันนั้นสมุชาเนี่ยบ่าจับบ่านี่คือเมียนจักรสายส่งไปยังพิธีที่ก่อนจะได้ทำใหม่ต่อต่อบ่ายที่เดียออกที่ไหนกี่เต็มบ่าเนี่ยบ่าอันนั้นบุญนั่นที่ที่คืออะไรเรื่องกาเพชรคลายเนี่ยบ่าจับบ่าใครจะไหวบอกวิ่งรู้มั้งก็ยื่นมันเติมดังนิติวิธีไอ้ยังแต่ก็ยื่นก็คลายจะรออาแต่แบบก็จะรู้สักเพียงเจ็บเจ็บแต่ลูกกันในอุสลิมจังบัดไอ้ลูกในห้องลมก็เมียชามแบบนี้ถ้ากระดาษยาโทเมียสวัสดิ์กันดังอีเรื่องจังจะที่ทุกทุกการเสื่อมเกิดมาอันนี้ดังมันจะพอไปย่อเชื่อมาเจ็บบัดโลกบันดัดอะไรนี่ได้ซาแต่ออกไปท้ายโลกบันดัดเฮียงที่มีนเพย์ไพกับลาเนตีได้ลงโยอย่างไม่จ้องกลายสมสังขัยบาสมเชยสมัติเชียร์ใส่บาดเพื่อมาโดยเกี่ยวบานอธิบายจานมหายยังกันอะไรเจ้าจุนปีไปมาเตะยังจะต้องไปติดเชียร์ปลอดยังเอาสุการจับพัดมาอย่างไม่ประกอบเมียนตาลองใดกอดทองที่บูติปียังเกลียดเทียบกับเชียร์ปลอดมาโตเจ้าสมัติไทโต้สองออกบอลโอจุนชิดขึ้นเรียกมาเลยคลาตัดมวยแต่ตีนึงไอ้ตัวมาโบก็เลยคลาเดินการจับตัวนี่ตัวไปบานช่วยมือช่วยครูไทยบานตอนนั้นไอ้คลาหายตามกันนึงทับใจตั้งแต่เลยตีใบต้องกระทาอังตัวตัวนั่นเลยก็เรียนไอ้คลาเปียกความจังเฮ้ยไทยปฏิกรรมที่กับตอนเราแต่งการพันกับตอนเป็นนั่งอำเภอปกเลยพอไอ้ฉันจับได้เมาบาดมาตุ้ยบาดมาดีเลยบาดตุ้ยอ๋อคนนั้นโลกการบันดาลเฮียงกันที่ให้สมาชิกสายในซาเปเปลี่ยนยังอ๋อแต่ให้ให้อ๋อคนโลกบันดาลลามองให้เจ็บเป็นเลิกได้แต่บานโจรวมในโครงการวิธีสายระบายยังต่างปีให้โลกเนี่ยสลับชีพพองนั้นก็ยังขยมสมาชิกสายพองได้โดยซาตูรสับคอลโจชรามนะให้ยังไปเปลี่ยนคล้ายเหมือนอาชลายบานกรุ๊ปคณิตให้ยังหนึ่งจูครีนครองเปลี่ยนคราวเทียบบ่าเรื่องนี้กันยันเนี่ยสลับจิตติมิตรัยคือคาบสายระยะเป็นเหมือนเมาระบายไปช่วยอันซีสไรจิติสาขมายังในปีนี้คือจับตายปนนะให้ยังขยมสมจูนฟอลเลอร์ในเนียงพร้อมแต่งกรมครูซาแต่งอ้อไอจูประกอบแต่งในสกเรกสบจำราลงเรืองกับใบคลิงเกิดลายฉบับมงนเรศในกรมการยึดสมจูบเรีย